জিবরিল আমিন আলাইহিস সালাতু ওয়াসসালামে ওহী লইয়া আইন, হামজা রাদিয়াল্লাহু তাআলা আনহুর শাহাদত আপনে মাফ করি দিলাইতা পারইন, বিলালর ঘটনারে আপনে বাদ দিলাইতা পারইন, সুমাইয়া রাদিয়াল্লাহু তাআলা আনহার শাহাদতর ঘটনা আপনে ফাউরিলিতা পারইন, সব কিছু আপনে মাফ করিয়া দিলাইতা পারইন। ওগো আল্লাহর হাবিব, কিন্তু আপনারে লইয়া যেতায় কুরুচিপূর্ণ কবিতা গাইছইন, যেতায় আপনারে লইয়া কটূক্তি করছইন, এতারে আমি কুনুদিনও মাফ করিয়া দিতাম পারি না। ملعونين أينما ثقفوا أخذوا وقتلوا تقتيلا। ওগো আল্লাহর হাবিব, এহরাম অবস্থায়, এহরামর ভিতরে একটা মাছি মারা অইলো গি হারাম। এই অবস্থার মাঝে এই ধরনর বেদিন অকল, যেতায় আপনারে লইয়া কুরুচিপূর্ণ কবিতা গাইছইন, যেতায় আপনারে লইয়া কটূক্তি করছইন, ইতারে এহরামর ভিতরেও যুদিন পাওয়া অয়, যেই জাগার মাঝে একটা জানোয়ার মারা হারাম, একটা মশা মারা হারাম, একটা মাছি মারা হারাম, অউ জাগার মাঝেও যুদিন ইতারে পাওয়া অয়, ملعونين أينما ثقفوا أخذوا وقتلوا تقتيلا, অউ জাগার মাঝেও তারারে হত্যা করো, অউ জাগার মাঝেও তারারে কিতা করো? হত্যা করো। এখন বুঝবাইছইন নি কি পর্যন্ত নিকৃষ্ট যারা আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লইয়া কিতা করে? কিতা করে? ও যুবক ভাইয়াইন, ফাউরিলিছো নি, ফাউরিলিছো নি? কয়েকদিন আগে ফ্রান্সর মাঝে আল্লাহর নবীরে লইয়া কটূক্তি করা অইছিল, ফাউরিলিছো নি কান? অইছে নি না না? সবে মিছিল মিটিং করছলায় নি? করছইন নি না না? এও বছরও তো দেখলাম রাইত 2টা, 2:30টা, 3টা পর্যন্ত ফ্রান্স পাস করবার লাগি আরবার আততালিও দিতরায় মুসলমানর বাইচ্চাইন্তে। দিছইন না, দিছইন না, ফাউরিলিছইন নি? অউ তো আবার সপ্তাহ 10 দিন অর না। যেই আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কটূক্তি করার কারণে আল্লাহ রব্বুল আলামিনে কইন, এহরাম অবস্থায় একটা মাছি মারা পর্যন্ত হারাম, একটা মশা মারা পর্যন্ত হারাম, একটা সাপ মারা পর্যন্ত হারাম। অউ অবস্থায় এই ধরনর যুদিন জানোয়ার অকলরে পাওয়া অয়, অউ জাগার মাঝে তারারে হত্যা করিলাও। ইতার দুষ কিতা? আল্লাহর নবীরে লইয়া কটূক্তি করা। আমরাও তো মুসলমান অকল, আমরা মুসলমান না মুসলমান নায়? ও ভাই অকল, ও বাবা অকল, হাশরর ময়দানো আল্লাহর নবীর শাফাআত ছাড়া, আল্লাহর নবীর সুপারিশ ছাড়া কেউ ছুটিয়া যাইবার কুনু উপায় নাই। আছে নি? ছুটিয়া যাইবার কুনু উপায় নাই। যেই আল্লাহ মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছে কুনু টেকা নি, টেকা নি? আল্লাহর নবীরে কে বানাইছইন? আল্লায় বানাইছইন। তাইলে আল্লাহ আল্লাহর নবীর গেছে টেকাত নি? টেকাত নায়। এর বাদেও কইরা, ইতায় আপনারে লইয়া কটূক্তি করছইন, ইতারে ক্ষমা করিয়া দেওয়া যায় না, যেনো পাও অনো জবো করো। আর আমরা টেকাত না টেকাত নায়? আমরা টেকাত। আল্লাহর নবীর শাফাআত ছাড়া, সুপারিশ ছাড়া কবরও কুনু উপায় নাই, হাশরও কুনু উপায় নাই, জান্নাতো যাইবারও কুনু ব্যবস্থা নাই। ই জাগার মাঝে আমরা টেকাত। আর আমরা পৃথিবীর বুকুর উপরে থাকা অবস্থায় আপনার আমার নবীরে লইয়া কটূক্তি করা অয়, আপনার আমার নবীরে লইয়া কুরুচিপূর্ণ আলাপ আলোচনা করা অয়, আমরা কয়েকদিন মেসাব অকলর লগে অইয়া, ইসলাম প্রিয় মানষর লগে অইয়া মিছিল দেই। কম মানষে মিছিল দিলা নি ফ্রান্সর বিরুদ্ধে? টমটম একবারে লাইন ধরিয়া জকিগঞ্জ থাকি আটগাম পর্যন্ত দেখলাম সিরিয়াল। যেনো গেলাম খালি দেখা গেল college, varsity, university, school, সব জাগা থাকি খালি মিছিল অইতে আছে, অইতে আছে। মনে মনে বড় খুশি লাগবো, আলহামদুলিল্লাহ, কমপক্ষে আল্লাহর নবীর মহব্বতেউ বালা যুবক অকল এখান অইছইন। আরবার দেখি বিশ্বকাপ খেলা যেমনে আইলো ইতা ফাউরিয়া এখন ফ্রান্সর পক্ষে। এগুরে জিকার করলাম কিতা বে, তুমরারে দেখলাম টমটম আরবার আল্লাহর নবীর বিরুদ্ধে ফ্রান্সর, আল্লাহর নবীর বিরুদ্ধে তারা করার কারণে ফ্রান্সর বিরুদ্ধে মিছিল দিলায়, এখন আরবার দেখি ফ্রান্সর পক্ষে। কইলো, "হুজুর বুঝছইন না নি?" বুলেন, "জি না।" বুলেন, "আছলাম ব্রাজিলর সাপোর্টার, আর্জেন্টিনার লগে আছলো বিরোধ, এখন অইলো গি একমাত্র আর্জেন্টিনার লগে বিপক্ষে রইছে ফ্রান্স, এর লাগি এর পক্ষে ধরিয়া হগুন্তরে যে হুতাইতাম।" বুঝবাইছইন নি? হে আছলো ব্রাজিলর পক্ষর, এখন ব্রাজিল তো গেছে গিয়া, রইছে আর্জেন্টিনা, আর্জেন্টিনার লগে রইছে ফ্রান্স। এখন যুদিন হে আর্জেন্টিনা বাইতে যুদিন যায়, আর্জেন্টিনা বায় যুদিন যায়, তে তো হতার পক্ষত গেলোগি, অউ হিতার পক্ষত যাইতো না করি হে ফ্রান্সর পক্ষ লইছে।